সেন্টারে। আপনারা হয়তো জানেন যে গোবিন্দগঞ্জে রয়েছে relation shopping centre, উন্নত মানের একটি মার্কেট। আমরা আপনাদের কাছে দেখাবো যে রিলেশনের এবারের ঈদে কি পরিমাণ রিলেশন হচ্ছে কাস্টমারদের সাথে, ক্রেতাদের সাথে বিক্রেতাদের, আমরা একটু দেখানোর চেষ্টা করব। তো আশা করছি আপনারা অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের এই ভিডিও। আমরা আপনাদেরকে প্রথমে জেন্টস আইটেম, এই আইটেমের যে একটি দোকান রয়েছে, এই দোকানটি আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। ভাই সাহেব, অখন কিতা খবর উপর? ভালা আছইন নি? রিলেশন, আমরা রিলেশন মার্কেটে আছি এই মুহূর্তে। আপনারা দেখছেন রিলেশনের অবস্থান। কিতা অবস্থা আপনার? ভাই, মোটামুটি ভালা আছি, চলের ভালা, বেচা কিনা। বেচা কিনা ভালা চলের নি? মোটামুটি চলে। আশামুলুক অইছে না আরো বেশি অইছে? আশাব্যঞ্জক আসলে প্রথম অবস্থায় হয় নাই। তো এখন আশাব্যঞ্জক হইছে আর কি। এখন বলতে আজকে থাকি নি না? আজকে থাকি না, 2-4 দিন আগ থেকে স্টার্ট হইছে। স্টার্ট অইছে, চলের মোটামুটি না? মোটামুটি ভালা চলে। ভালা চলের। তো ঈদ উপলক্ষে কিছু কওয়ার আছে নি দেশ বিদেশর? ঈদ উপলক্ষে কওয়ার আছে, আপনারা কাস্টমার অকল আইতা, আমরা বেশি বেশি ছাড় দিমু, যতখান সম্ভব করমু, এবং যতখান সিলেট যা পাইতা, কোনো স্টাফরা, আপনারা কেনে আইতা না, একবার আইয়া টেস্ট করিয়া যাউক্কা অন্তত। দেখউক্কা, ভালা মাল আছে নি? সবাইরে অগ্রিম ঈদ শুভেচ্ছা সবাইরে। আপনারার ইনো কিতা কিতা পাওয়া যায়? আমার এখানে আপনার মানে শিশু থেকে আরম্ভ করে বড় পর্যন্ত সব ধরনের T shirt, shirt, pant, three quarter এগুলা পাওয়া যায়। পাওয়া যায়। ব্র্যান্ডর আছে মাল না? জি, ব্র্যান্ডের আছে। ব্র্যান্ডর। সব মাল ব্র্যান্ডর। ব্র্যান্ডর। নামটা কিতা দোকানর? Designer gents gallery. Designer gents gallery. Gents gallery. Designer gents gallery. আর relation shopping centre. Shopping সেন্টারের প্রথম দোকান, প্রথম দোকান আমরা আপনাদের কাছে উপস্থাপন করছি। আসলে তাদের মার্কেটে ভালো ভালো মাল রয়েছে এবং রিলেশন শপিং সেন্টারে স্পোর্টের মাল রয়েছে। এগুলা বাচ্চাদের আইটেম না? জি, বাচ্চাদের আইটেম। সব স্পোর্টের মাল? সব। হ্যাঁ, অনেক ভালো ভালো মাল পাওয়া যায়, আপনারা চাইলে আসতে পারেন। এবং রিলেশনে আমরা বুঝলাম যে এবারের ঈদে ক্রেতা এবং বিক্রেতাদের মধ্যে একটি রিলেশন হয়ে গেছে, ইতিমধ্যে চলতেছে। আমরা আপনাদেরকে দেখালাম জেন্টস গ্যালারির প্রথম দোকান থেকে একটি ভিডিও। আশা করছি আপনাদের ভালো লাগবে। কাস্টমার আছে ভিতরে, প্রচুর কাস্টমার দেখা যাচ্ছে এবং আনাগোনা থাকবেই কাস্টমারের। এটাই হচ্ছে বাস্তবতা। এবং মেসার্স মাসুম বস্ত্র বিতান আপনারা দেখছেন। কিতা অবস্থা, আছইন নি ভালা? কিলা চলের আপনারার? চলের নি? পুরাপুরি জমছে তো? আচ্ছা, আচ্ছা, ঠিক আছে। তো যাই হোক, মোটামুটি চলতেছে এবং অনেক সুন্দর সুন্দর দোকান রয়েছে রিলেশনে, আপনারা দেখেন, এবং ভালো ভালো মালও রয়েছে। এবার তারা মোটামুটি ব্যবসা করতেছেন, যদিও দুই ঈদে একটু সমস্যা ছিল, এবার কিন্তু তাদের সেই সমস্যা নেই। সেই সমস্যা থেকে জি। সিলেটের যে মালগুলো আছে, এই গোবিন্দগঞ্জে রিলেশন টাওয়ারে এই মালগুলো আমাদের হুবহু মাল মিলে। এবং সিলেট থেকে প্রাইস অনেকগুলো আপনার কম। কম আছে। জি, অবশ্যই। না, ঠিক আছে, রিলেশন টাওয়ার। আমাদের এই রিলেশন মার্কেটে আপনার মাল বেচা কিনা হয়। এটা ঠিক আছে, এটা কাস্টমারের মুখ থেকেও পাওয়া যায়। রিলেশনও ভালা মাল পাওয়া যায়, দামও ভালা পাওয়া যায়। এটা ইনশাআল্লাহ এর লাগি তো জমছে, কারণ সিলেট শহরর বেশ কিছু কয়েকটা মার্কেট ছাড়া অন্য মার্কেট জমছে না। ঠিক আছে, আপনারার মার্কেট তো জমছে। যাই হোক, এটা হচ্ছে মাসুম বস্ত্র বিতান। আমরা মাসুম বস্ত্র বিতানে আছি। কাস্টমার প্রচুর আছে, কাস্টমারের আনাগোনা রয়েছে। আজ শুক্রবার, তারপরও কিন্তু কাস্টমার প্রচুর। ঈদকে সামনে রেখেই কিন্তু চলছে বেচা কেনা। কিতা অবস্থা আপনারার? ও তো ভাই, আছি ভালা। জননী, জননী ফ্যাশন কিলা চলের? গতবারর লাখান না এবার কম? গতবার থাকি কম নি? কারণ কিতা? ব্যবসা তো আমরা করলাম, আর যে টাইমে না নেই, এই টাইমে যে কাস্টমার না, আমরা দোকান ভরা থাকে। অথচ আজকে শুক্রবারের দিন হিসাব বাজার। গতবার করোনা থাকা সত্ত্বেও ভালা অইছে। এবার মনে হয় পানিয়ে নেওয়া নাকি, ধান টান নেওয়া সমস্যা অইছে। তারপরেও কিছু আছে না নি? মোটামুটি আছে, কালেকশন তো আছে আপনারার বহুতটা। হ্যাঁ, গারারা, সারারা, জারারা তো আছে না নি? যাই হোক, রিলেশনে আসলে ভালো ভালো মাল পাওয়া যায়, ড্রেসগুলো কোয়ালিটিফুল ড্রেসগুলো আছে, অরিজিনাল বাইরের ড্রেস। এটা কত করে? 5,500। কাঁচা বাদাম কোনটা? ওটা কাঁচা বাদাম নি? আচ্ছা, ঠিক আছে। ইবার তো টাউনো দেখলাম হকলতা বার অই গেছে, ফাঙ্গাস, বামাস, জিক্সার, পালসার, সব জাতর ড্রেস। ইতা হাছাও নাম বারাই, নাম যার মুখে যেটা ওটা কয়। কিছু আছে। আমরা দেওয়ার থাকইন না নি। আচ্ছা, আচ্ছা। হয়, হয়, ঠিক আছে। হয়, নামে ভালা অইতো। যাই হোক, আমরা জননী ফ্যাশন, রিলেশনে আমরা হয়তো বুঝতে পারছি না যে এবার ক্রেতাদের সাথে বিক্রেতাদের কিভাবে রিলেশন হয়েছে আর কিভাবে হবে শেষ পর্যন্ত। এই খবর জানার জন্যই কিন্তু আমরা এসেছি আজকে গোবিন্দগঞ্জের রিলেশনে। ভাই সাহেব, কিতা বিচাত না, না লওয়াত না বেকার? না, আমি আইছি দেখাত। দেখাত তো আইন নি মানুষ। জি, জি। এর লাগি তো দোকানদারে মনে করেন দেখরা কাস্টমার বেশি, লওরা কম। তো পাইলাম দেখরা একজন বা। না, কেউরে লইয়া আইছইন লগে করি? ও, উপরে টাচবাংলা ব্যাংক নি? ও, বুঝছি, খাতির আছে, ওই সব দেখাত আইছইন, কে কিলা চলরা। তিন তালাত কিতা অইছে? দোকানে কত অইছে নাকি? শপিং? তিন তালাত আপনার টেইলার আছে, তারপরে মার্কেট আছে, কাপড় দোকান আছে। সারা তিন তালা নি? তিন তালা, তারপর তলা টাচবাংলা ব্যাংক। ও, আচ্ছা, আচ্ছা। আচ্ছা, যাই হোক। তো যাই হোক, রিলেশনে রিলেশন হচ্ছে কিনা এই বিষয়ে জানার জন্য কিন্তু আমরা আজকে রিলেশনে আছি, গোবিন্দগঞ্জের খুবই সুন্দর একটি মার্কেট রিলেশন, যেখান থেকে সস্তা দামে মাল পাওয়া যায়। এই এলাকার মানুষের কাছ থেকে অনেক শুনেছি, জাউয়া বা গোবিন্দগঞ্জের আশপাশ এলাকার প্রত্যেক মানুষই কিন্তু আসেন রিলেশনে। আমরা বিভিন্ন এই এলাকার মানুষ এখন কিন্তু রিলেশনে অবস্থান করছেন। আমরা রিলেশনের বর্তমান অবস্থা আমরা তুলে দিচ্ছি আপনাদের কাছে। তা আপনারা সাথে থাকুন, উপভোগ করুন আমাদের আজকের এই ভিডিও রিলেশন থেকে। পান্না ফ্যাশন, আসলে সব দোকানেই কিন্তু কাস্টমার আছে। আমরা অবশ্যই কাস্টমার দেখাচ্ছি। ভাই, কিতা অবস্থা? চলের নি পান্না ফ্যাশন? গত ঈদও দেখা অইছিল, এবার ঈদও দেখা অইলো। ঠিক আছে না নি? সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন, ধন্যবাদ। আসসালামু আলাইকুম। আপনে এই সময়র মাঝে যে আমরারে টাইম দিছইন, হ্যাঁ। এর লাগি আপনারে ধন্যবাদ জানাইরাম। তার পাশাপাশি আমরা ধন্যবাদ জানাইরাম আমরার ভিউয়ার্স যারা আছইন সিলেট টিভি, দেশ বিদেশ, বিশ্বর বিভিন্ন প্রান্ত যারা আমরার এই চ্যানেল তনে দেখরা, আমরা হকলরে অনুরোধ করমু এই চ্যানেলটা সাবস্ক্রাইব করার লাগি, আর আমার ভাইরে সহযোগিতা করার লাগি। আর আমরারে এই যে আজকে ঈদর এই ঝামেলার মাঝে আপনে যে টাইম দিরা, তার লাগি অসংখ্য অসংখ্য ধন্যবাদ। পাশাপাশি অত্র অঞ্চল তথা সিলেট, সাতক, সুনামগঞ্জের বিভিন্ন প্রান্ত থেকে যারা আমরার রিলেশন শপিং সেন্টারো শপিং করতে ইচ্ছুক, আমরা পান্না ফ্যাশনের পক্ষ থেকে বিশেষভাবে ডিসকাউন্ট দেওয়ার চেষ্টা করব। এবং আমরা আপনাদের সকলকে বারবার আমন্ত্রণ জানাচ্ছি, আসুন গোবিন্দগঞ্জ, আসুন, দেখেন, ঘুরে যান। পান্না ফ্যাশন তথা রিলেশন শপিং সেন্টারের প্রত্যেকটা দোকানে আসুন, আমরা সবাই ডিসকাউন্ট দেওয়ার ব্যবস্থা করব। আপনাদের সকলকে ধন্যবাদ। আসসালামু আলাইকুম। তো এবার ঈদে আপনাদের কেমন রিলেশন হয়েছে কাস্টমারদের সাথে, ক্রেতাদের? আমাদের অত্যন্ত ভালো। এবার হয়তো প্রাথমিক অবস্থায় একটু কম ছিল, কিন্তু 20 রমজানের পরে অত্যন্ত ভেরি গুড। আল্লাহর রহমতে আমরা আল্লাহর শুকরিয়া আদায় করতে পারবো না। আমাদের যে বিজি হইছে, আলহামদুলিল্লাহ, এবং ভালো হচ্ছে না? বর্তমানে আমাদের বিজি চলছে। ধন্যবাদ। পান্না fashion relation, relation shopping centre, যেটা গোবিন্দগঞ্জে রয়েছে, এটার অনেক সুনাম রয়েছে। তা আপনারা আশপাশের যারা আছেন, আপনারা পান্না ফ্যাশনে আসতে পারেন। অনেক ভালো ভালো মাল রয়েছে পান্না ফ্যাশনে। আপনারা দেখেন যে যত সময় যাবে, তত কাস্টমারের ভিড়ের সংখ্যাটা বাড়বে। কাস্টমার বিজি আছে। চাচা, কিতা মার্কেট অইলো নি? করিলিছইন নি না রইছে বাকি? কররা নি? 2500 টাকা নিচে বেড়ায়, সেটা দেন না। 2500-র নিচে? আচ্ছা, দেখউক্কা। রিলেশন লাগাইয়া দেখউক্কা, নেওয়া যায় নি? বাবা, রিলেশন লাগাইয়া দেও তারারে। এবার নাম তো রিলেশন, এখন সম্পর্ক না বাড়লে রিলেশন অইবো কিলা? নেউক্কা কি, বাট করে নেউক্কা কি? কত, কত? মালো ডিসকাউন্ট দিয়া দিত। ও, 100 টাকা ডিসকাউন্ট। এই সেট পিস 100 করে ডিসকাউন্ট লাগা। ওই, ওই। সিলেটর ম্যাগাজিন থেকে আইলে ডিসকাউন্ট আছে, আইও, যা আছে। হয়। যাই হোক, আমরা আপনাদেরকে দিচ্ছি রিলেশনের অবস্থা কি, রিলেশন মার্কেটে কেমন রিলেশন হচ্ছে কাস্টমারদের, আমরা সেই বিষয়টি আপনাদের কাছে উপস্থাপন করছি। মাহি ফ্যাশন, হয়, মাহি ফ্যাশন। না, না, আমার কিছু লাগবে না, বক্তব্য লাগবে আমার। মাহি ফ্যাশন কেমন চলতেছে? এটা গোবিন্দগঞ্জ রিলেশন টাওয়ার। Relation tower shopping মহল কউক্কা। Shopping mall. তো কিলা চলের তো ইটা? এখানে আলহামদুলিল্লাহ অত্যন্ত খুব ভালো চলে। রমজান মুবারক, আজকে শেষ জুম্মা, রমজান মুবারক। ইনশাআল্লাহ বেচা কিনা খুব ভালো। আর ভালো মাল আছে, ইন্ডিয়ান মাল, পাকিস্তানি অর্গানজা মাল আছে। আর থ্রি পিস আছে, ready, unready. Party ইটা অর্গানজা নি? আর বামাস ফাঙ্গাস ইতা আইছে না? কাঁচা বাদাম আইছে। কাঁচা বাদাম আছে, অর্গানজা আছে, মাহি ফ্যাশন। মাহি ফ্যাশন হাউস। আমরা আবার আউক্কা, ডিসকাউন্ট আছে, ডিসকাউন্ট আছে নি? অবশ্যই। মাহি ফ্যাশন, আপনারা আসেন এবং আপনাদের পছন্দের জিনিসগুলা রয়েছে। গতবার আসছিলাম, মনে করিয়া দেখো, আছে নি? সিলেটের ম্যাগাজিন। ঈদ মুবারক। মাহি ফ্যাশন হাউসের পক্ষ থেকে অগ্রিম ঈদ মুবারক। হ্যাঁ, ঈদ মুবারক। আপনারা আমাদের এখানে আসেন, ইনশাআল্লাহ আপনার জন্য ছাড় আছে। মামুন সাগর ভাই ভালা আছইন নি? আছি। এবং আয়ান সাগর ভাই, আপনার আম্মা ভালা আছে? অবশ্যই আম্মা ভালা আছইন ভাই, দোয়া করেন ইনশাআল্লাহ। তো যাই হোক, আমরা আছি রিলেশনে। এবার কাস্টমারদের রিলেশন কেমন হচ্ছে? এই যে এই দোকানে ডিসকাউন্ট দেওয়ার পরেই কিন্তু কাস্টমারের ভিড়। আপনারা দেখেন কি পরিমাণ ভিড় লাগছে পান্না ফ্যাশনে, প্রচুর কাস্টমার। তো চলছে, এভাবেই চলবে ঈদের আগ পর্যন্ত কিন্তু কেনাকাটা হচ্ছে, হবে। আপনারা যে যেখানে আছেন, আপনারা তাড়াতাড়ি এসে রিলেশন থেকে আপনাদের রিলেশনটি ঠিক করে আপনারা মার্কেটটি করে যান, সে প্রত্যাশা রাখছি। আসলে প্রচুর কাস্টমার রয়েছেন এখানে। এটা হচ্ছে নাদিয়া ফ্যাশন। কিতা অবস্থা, ভালা আছইন নি? এটা হচ্ছে নাদিয়া ফ্যাশন। আপনারা দেখেন যে কাস্টমাররা আসতেছেন, এখনো আসা যাওয়া রয়েছে। কিলা চলের নাদিয়া ফ্যাশন? ভালা চলের নি? হ্যাঁ। পুষ্পা কাঁচা বাদাম, কেজিএফ। পুষ্পা কাঁচা বাদাম, কেজিএফ আরোটা আছে নি? কেজিএফ। আচ্ছা, আচ্ছা, পালসার, জিক্সার, এগুলা নাই নি? পাঙ্গাস বামাস। যেগুলা কাস্টমারের চাহিদা সম্পূর্ণ, এগুলা মাল আছে। চাহিদা সম্পন্ন। হ্যাঁ, কেজিএফ। সিলেট তো আমরা পাইলাম পাঙ্গাস, জিক্সার, পালসার, বামাস, সকলতা সিলেটর মার্কেটে। মাল বেশি না, আমাদের relation shopping centre হচ্ছে ব্র্যান্ডর মাল চলে। সব ব্র্যান্ডর? সব ব্র্যান্ডর। আচ্ছা। এই যে ও ভাই, কিতা করে? পুষ্পা। এটা পুষ্পা? এটা পুষ্পা। আচ্ছা, আচ্ছা। কাঁচা বাদাম। কেজিএফ। কেজিএফ। আর? আর সারারা, গারারা, গাজা বাবা? ইটা আইছে না নি? এই যে দেখেন। বেশি জানি। আসেন, ঈদ মুবারক সবাইকে। হায়। আচ্ছা, যাই হোক, নাদিয়া ফ্যাশন, আমরা আসলে অনেক সময় মজা করি একটু। নাদিয়া ফ্যাশনে চলতেছে ব্যবসা এবং তারা মোটামুটি ব্যবসা ভালো করতেছেন এবার, এবং ব্যবসা হচ্ছে আর হবে ঈদের আগ পর্যন্ত। আপনারা আসেন রিলেশনে, আপনাদের আশপাশ থেকে আপনারা দূরে যাবেন কেন? রিলেশনে সব মাল রয়েছে আপনাদের জন্য, এবং রিলেশনের দামও ভালো অনেকটা, অনেকটা তাদের কাছ থেকে ভালো দামে কিনা যায়। এটা আমরা শুনেছি এই এলাকার মানুষের কাছ থেকে, এটা আমাদের কথা না, এই এলাকার মানুষের কাছ থেকে আমরা এটা শুনেছি। তো অবশ্যই আপনারা যারা আছেন অবশ্যই আমাদের সাথে থাকবেন, আমরা আপনাদের সাথে আছি। মামনি বস্ত্রবিতান। ভাইসাব, কিতা খবর? এই মামনি আপনার কাপড় নি খালি? বাচ্চা মাল বেশি নি? হ্যাঁ। ঝামেলা কোনটা? ঝামেলা? ওটা আর ঝুনঝুনি? ও, ওটা মনে হয় না নি? হয়। তো যাই হোক, কাঁচা বাদাম, ঝুনঝুনি বা পুষ্পা, এরপরে মৌসুমি, কাঞ্চনমালা, সব তো আছে। হ্যাঁ। ঈদ মুবারক। মামুনি বস্ত্রবিতান। মামুনি বস্ত্রবিতানে আসলে বেবিদের আইটেম রয়েছে, বাচ্চাদের আইটেম রয়েছে। আপনারা আসলে ভালো মূল্যে নিতে চাইলে এখানে আসতে পারেন রিলেশনে। রিলেশনের ভিতরে এই দোকানটি রয়েছে, আমরা আপনাদের জন্য এগুলো তৈরি করছি, আশা করছি আপনাদের ভালো লাগে। তো কিলা বেচলাতে ভালো হইছে নি? আচ্ছা, আরো অইবো নি ভালা? আজকে কাস্টমার বেশি না কম? বেশি আছে না নি? বেশি আছে। ধন্যবাদ মামুনির পক্ষ থেকে, অসংখ্য ধন্যবাদ সবাইকে, ঈদ মুবারক। আর গরম আজকে একটু কম বোধহয়, মানে আমার শরীরে ঘাম বের হচ্ছে, এর জন্য বুঝছি যে গরম কম। হ্যাঁ, আজকে এসি লাগাইতে আসলাম মার্কেটে। এসি ডেকোরেশন তো আছে, এসি লাগাইলে তো মানে, হ্যাঁ, এসি লাগাই দেউক্কা। মার্কেট ব্যবসায়ী যারা বইয়া এসি লাগাউক্কা, এখন তো সব মার্কেটো এসি। আর রিলেশনো তো রিলেশন নাম দিছইন, রিলেশন করার লাগি মানষে, আমরা তো রিলেশন কররাম। এসি লাগাউক্কা, মোটামুটি ভালা অইবো। চাচা, লইলিছো নি বা? কত লইছো ওটা? 300 টাকা লইছো নি? আচ্ছা, আচ্ছা। ভালা অইছে। এই না, আর একবার আইবা নি না আর আইতা নায়? আইবা নি? আচ্ছা, আইন জানো। হ্যাঁ, দেখাইছি। যাই হোক। না, না, সর্বোচ্চ কিতা একবারে ফ্রিও দিও মাঝে মাঝে। মাঝে মাঝে ফ্রি দিলে রিলেশন বাড়াতে হবো, না নি গো? হয়। ওই দেখো, 1300 টাকার মাঝে আমরা দিলাম 1250 টাকা দুইটা। কত হয়? 1250 নি? কটা? এটা ডিসকাউন্ট দিয়া নি? 1250। মাল সুন্দর আছে, কাপড় তো কি জাত? হ্যাঁ? হ্যাঁ, নিছে নি? হয়। দেও, তারারে সুবিধা করি দিলাও। হয়, একটু সুবিধা করি দিলাও তারারে। তা যাই হোক, পান্না ফ্যাশন, আমরা এখানে আছি এবং এখানে কাস্টমার প্রচুর রয়েছেন। তারারে দিলাও সুবিধা করিয়া। হ্যাঁ, দিলাও রে বা, ছোট মানুষ। হ্যাঁ। আচ্ছা, যাও, তোমরা বাটো, আচ্ছা, 50 বাদ দিছো, তোমরা পারলে আরো থুড়া কমাইয়া দিয়া লইয়া যাও। হ্যাঁ। যাই হোক, আমরা আছি রিলেশন, নূর ফ্যাশন নি এটা? ও, নুরানি। আচ্ছা, আচ্ছা, নুরা ফ্যাশন। কিতা অবস্থা? গরম বেশি মনে হয় আজকে। এসির ব্যবস্থা করিলাইন মার্কেটো, এসি তো হকল মার্কেটো মোটামুটি শহরো এসি লাগাইছে। তারপরে সবে মিলিয়া লাগাইলে মোটামুটি আরো আরাম অইবো। আর আপনারার মার্কেটর তো একটা সুনাম রইছে এই এলাকার। হয়, এখানে যাওয়া শান্তিগঞ্জ থেকে আয় মানুষ এখানে। হয়। তো রিলেশনো মালর দামও কম পাওয়া যায়, তারা বালা রেটে পাইন মাল। হয়। তো যাই হোক, আপনারা আছইন তো বালা? ব্যবসা অইছে কিলা? অইছে বালা, না নি? যাই হোক, রিলেশন নুরা ফ্যাশন, খুবই সুন্দর একটি নাম, ইসলামিক নাম। আপনারা আসতে পারেন নুরা ফ্যাশনে। আর দোকানটাতে বেবি আইটেমও আছে, বড় ছোট সকলের আইটেম আছে, pant, shirt, T shirt, dress সহ সব ধরনের আইটেমগুলো রয়েছে নুরা ফ্যাশনে। এবং এখানে রয়েছে শাড়ির দোকান, আপনারা দেখছেন যে শাড়ির দোকানেও কিন্তু ব্যবসা জমছে এবং চলতেছে। আর আসলে গরম বেশি থাকার কারণে ব্যবসায়ী বা ক্রেতা বিক্রেতা সবাই কিন্তু হতাশা আছেন। বাবুরহাট ফ্যাশন, বাবুরহাট ফ্যাশন, এখানে রিলেশনে আমরা দেখছি বাবুরহাট ফ্যাশন। তো এখানেও ব্যবসা চলতেছে মোটামুটি, খারাপ না, কাস্টমার অনেক আছেন। ও ভাই সাহেব, বাবুরহাট ফ্যাশন কিলা চলের আপনারার? বালা চলের নি? এটা খালি বাংলাদেশি না বাইরের মালও আছে? বাবুরহাট, মাজন কিতা ওসাইড নি না কিতা? তে একটু অস্তা অস্তা দেইন জানু। আপনারার এটা তো অস্তা থাকার কথা। হয়, হয়। তো যাই হোক, বাবুরহাট ফ্যাশন এবং ভিতরে আরও বেশ কিছু দোকান রয়েছে রিলেশনে, আপনারা দেখেন প্রচুর দোকান রয়েছে। প্রত্যেকটি দোকানেই কিন্তু কাস্টমারের আনাগোনা রয়েছে, জুতার দোকান রয়েছে, জুয়েলারি রয়েছে এবং সব ধরনের দোকানই আছে কিন্তু ভিতরে। কিতা অবস্থা ভাই সাহেব? চলের নি জুয়েলারি? কাপড় বেচা কিনা বেশি অইলে তো জুয়েলারিও চলে মনে হয় কিছু। চলে না নি? আচ্ছা, আচ্ছা, মেহেন্দি কেমন চলে? হয়। তো সব মিলিয়ে গরম বেশি লাগে না কিতা? কিতা অবস্থা? তাহসিন, থান গ্যালারি। থান গ্যালারি, থানর কাপড় তো ব্যবসা মনে হয় কমি গেছে এখন, না নি? এগুলো 100 থ্রি পিস নি? ফিক্সড রেট না কিতা? ও, তে তো বালা, ফিক্সড অইলে বালা, ঠগা খাওয়ার সম্ভাবনা কম। হ্যাঁ, লাইভে। সিলেটের magazine YouTube channel, Bangla ইংলিশে যে কোনো বা ফার্সি উর্দু লেখলেও আইব ইউটিউবে সিলেটের ম্যাগাজিন। তো যাই হোক, ব্যবসা এখন কিছু কমে গেছে না নি? হয়। থান কাপড়ের ব্যবসা আসলে একটু কমে যায়। হ্যাঁ, এখন রেডি চলতেছে বেশি। তো যাই হোক, আমরা আছি আসলে প্রচুর গরম, কাঁচা বাদাম সহ সব ধরনের ড্রেস আছে। অনেক গরম মার্কেটের ভিতরে, গরম একটু বেশি। মাহিদ ফেব্রিক্স, মাহিদ ফেব্রিক্স নি? ও, মাহাদি ফেব্রিক্স। আচ্ছা, আচ্ছা। কিতা অবস্থা দে? ভাইসাব, কিতা খবর? গরমর মাঝে কিতা মাতাইতাম? খুব গরম না নি? ও, গরম বেশি লাগে। কিলা চলের? মামা তো বিজি বেশি, গরমে টায়ার্ড অই গেছে। মামা কইলা একটু যাইগি আমরা। না বা, তাইন মাততা নায় বা। হয়। যাই হোক, আমরা মাহাদি লইছো নি, কত লইছো? 1200 টাকা। দুইটা? আচ্ছা, যাও, দুইটা এক কালার নি? তোমরা দুইও পার্টনার না দুইও ভাই? ঠিক আছে, এক জাতি প্যান্ট লও, যে ঝামেলাটা প্যান্ট আছে, ওই যে লতা পাতা লাগাইল, ওটার নাম ঝামেলা নানি, ওটা তো দিন তারারে। তারা যে পাঞ্জাবি লইছিল আমি দেখছি, ওগুর লগে ওই যে ঝামেলা খাটবো বলা। ওই যে অন্য যে লতা পাতা লাগাইল বাবা দি, জোড়া লাগাইল আছে না? ও ঝামেলাটা দেখাও। ওই ওটা দেও। ঝামেলা দুইটা নৌকি দুইজনে। ঠিক আছে? হয়। কিতা লইতায়? ও মোবাইল প্যান্টটা মাঝে ঝামেলা, ওটা মাঝে একটু বেশি ডিজাইন আর কি। হয়, হয়, ওই যে ঝামেলা, ওই যে। হয়, লাগবো। কালা দেও বা, কালা দেও। তারা কালা জো লইছইন, পাঞ্জাবি লইছইন। কিতা বা ইটা? ওয়ান স্টার নি না কিতা? ঢেরি মারা জুতা দেখি ইখানর মাঝে, কিতা বিষয়? খালি চাইনিজ নি? চলের তো ভালা, ভালা আছইন তো ভাই? ও, জুতা তো ঢেরি মারা দেখি, চলের নি? আচ্ছা, আচ্ছা। কম লাভে বেশি সেল দিরাম ভাই সাহেব। না, ঠিক আছে, এগু দিতা পারা নি। আপনি দেখতা পারইন, আমরা ইটা লট মাল না। হয়তো চায় না। না, এগুলা রাখছইন মানুষর সুবিধার্থে। জি, জি। এক্সপেন্সিভ মাল। বুঝছেন, এখানে সবগুলো হইলো কি হাই এক্সপেন্সিভ মাল, এগুলো টাউনও আপনি পাইবা। আর আমরা এখানে দিছি একবারে সুলভ মূল্যে। সুলভ মূল্যে দিছি। জি, ন্যায্য মূল্যে। আমরা এক একটা জুতার প্রতি আমরা 30 থেকে 50 টাকা লাভ করি, এর বেশি করি না। আচ্ছা, আচ্ছা। ইনশাআল্লাহ আমরা ওলা সেল দিলাম। আমরা টাউনও আর একটা দোকান আছে, ওখানোর থ্রুতে আমরা ওখানে মাল আনি। বুঝছো। তো এখন আপনার কিলা চলের এবার? আলহামদুলিল্লাহ, মোটামুটি ভালো চলে। ভালো চলে। আর একটু গরম আর গরম বেশি আজকে। একটু ক্রাইসিস, বৈশাখী, কাল বৈশাখী, সবগুলা মিলাইয়া চলে। সবাইরে অগ্রিম ঈদের শুভেচ্ছা আর পবিত্র মাহে রমজানের শুভেচ্ছা উপলক্ষে, ঈদ উপলক্ষে আপনারা আইবা, আইয়া দেখবা। দোকানের নাম কউক্কা? আমরার দোকানের নাম হইলো ওয়ান স্টার শু। ওয়ান স্টার শু। জি। ওয়ান স্টার শু, relation shopping centre, Gobindaganj. আপনারা আসেন, ভিতরে প্রবেশ করে হাতের বাম দিকে রয়েছে ওয়ান স্টার শুজ। এখানে আপনাদের পছন্দ বাটারও ডিলার আমি। বাটারও ডিলার নি? বাটার জুতাও আছে। ছোট, বড়, বাচ্চা, বুড়া, জোয়ানতা সবর আছে। সবর আছে। ফাঙ্গাস, বামাস, জিক্সার, পালসার, ইতা আইছে নি? সবতা আছে, তে ঠিক আছে। ইতা ওতাও চলের বেশি এবার। হয়, ধন্যবাদ। ওয়ান স্টারের পক্ষ থেকে আপনাদের সকলকে আমন্ত্রণ জানাচ্ছি, আপনারা আসেন, এখান থেকে আপনাদের পছন্দের জুতা। না, তাইন মাততা নায়। কেউ না মাতলে তো বাসার আগে মাতাল যাইব নি। হয়, হয়। সিলেটের ম্যাগাজিন। তোমরা ঝামেলা পাইছো না মনে হয়, ঝামেলা নাই না। এগু তো মোবাইল। মোবাইল নিতা নি? তে লইলাও, লইলাও, কমাইয়া দেও তারারে। হয়, কমাইয়া দেও। তারা দুই বন্ধু আইছইন রিলেশনশিপও। রিলেশন মজবুত। সিলেটের ম্যাগাজিন। ও, ইউটিউবও। হয়। ভাই সাহেব, কিতা খবর? খুব গরম। আল্লাহ, শেষ পর্যন্ত গরমে বেহাল অবস্থা। সব খেলান তো। আচ্ছা, লিনা থান গ্যালারি, থান গ্যালারি, আন্ডির থ্রি পিস নিতা। রেডিও আছে নি? পুষ্পা, কাঁচা বাদাম, আর কিতা, পাঙ্গাস, জিক্সার, পালসার আছে নি হকলতা? তে তো সিলেটর লগে মিলি গেছে আপনার। ঠিক আছে, সব জাতর মাল আছে, জিক্সার, পাঙ্গাস, বামাস হকলতাও কিন্তু আছে, না নি বা? এটা হইল কি লিনা তান গ্যালারি। আসলে সিলেটর লগে আপনার মাল মিলি গেছে, সিলেটর দোকান তো ওটা মিলে। পাঙ্গাস শুনছইন নাই নাম? আছে, বেচিলছইন না কিতা? শেষ হয়ে গেছে। হ্যাঁ, শেষ হয়ে গেছে। তো যাই হোক, আপনাদেরকে রিলেশন দেখালাম, অনেক গরম। ভাই, কিতা অবস্থা? ভালা আছইন নি? তানিয়া কসমেটিক্স, খুব সুন্দর দোকান। গত বছর আইছলাম, দেখাইছলাম, আর এবার দেখাইলাম মোটামুটি। তা আছইন তো ভালা? কেমন চলের? কাপড়র লগে চলের নি কিছু জুয়েলারি? মোটা বেশি চলের না। বাজার আরো গরম অইলো না, ধান যদি নিত না, না নি? এই সাইডে তো বেশিরভাগ ওই যে জাউয়া তার মানুষ, শান্তিগঞ্জ জাউয়ার মানুষ হয়। ও, এর লাগি একটু মানুষ লসও পড়ি গেছে। তো মোটামুটি চলের না নি? যে গরম লাগের ভাই সাহেব, আপনারা মার্কেটো এসি লাগাই দেউক্কা সবে মিলিয়া। না, ডেকোরেশন আছে তো, এসিটা খালি বয়। না, মালিকর লগে বউক্কা, কারণ এখন তো সব মার্কেটো মোটামুটি ভালা মার্কেট যেগুলো আছে, তারা এসি ব্যবস্থা করে দিছে। হয়, আপনারা একটু অধিকার আদায় করতে হইলে একটু লড়াচড়া করা লাগে, আন্দোলন করা লাগে। হয়, হয়। আন্দোলন করো। ব্যর্থ হয়ে গেছে নি? মাতছো নি এসির বিষয়ে? না ভাই, এগু এসি দিলে তো মার্কেটটা আরো সুনাম আরো বাড়তো, মালিকর সুনামটা আরো বাড়তো। ও, এগুলা ঘামে না নি? ওহো, এটা তো খেয়াল করছি না আমি। কিতা বা চাচা, লাগে চুই গেছে না নি ভিতরে? আসলে ঘামে, নিচ পানি ছিল এরকম মনে হচ্ছে। স্লিপ করে না নি? ও, প্রেসারে। তো রিলেশন মার্কেটের দায়িত্বশীল যারা আছেন, আপনাদের সুদৃষ্টি কামনা করছি। আপনাদের রিলেশনের আরও সুনাম বাড়িয়ে নেওয়ার জন্য আপনারা এসির ব্যবস্থা করুন, কারণ সিলেট শহর বা আশপাশে যতগুলো মার্কেট এখন আছে, প্রত্যেকটি মার্কেটে কিন্তু শীতাতপ নিয়ন্ত্রিত এসির ব্যবস্থা রয়েছে। তো আপনাদের মার্কেটে যারাই আসছেন, তারা আসলে কষ্ট করে যাচ্ছেন। যখন আপনারা এসি দিবেন, তখন আপনাদের মার্কেটের সুনাম বাড়বে, ব্যবসায়ীদের ব্যবসাও কিছুটা বাড়বে। আমরা আশা করব আপনাদের সুদৃষ্টি অবশ্যই এদিকে লক্ষ্য থাকবে। তো আসলে আমরা আছি রিলেশনে। রিলেশন কিভাবে চলতেছে, আবার ঈদকে ঘিরে রিলেশন কিভাবে বাড়তেছে, এ বিষয়ে একটু জানার জন্য আমরা এসেছি। রিলেশন হচ্ছে কিনা ক্রেতা এবং বিক্রেতাদের মধ্যে। তো নামটা চমৎকার, খুবই সুন্দর নাম। ভাই, কিতা অবস্থা? রিলেশন অর নি এবার? আচ্ছা, আচ্ছা। তো যাই হোক, কিতা অবস্থা ভাই সাহেব? রিলেশন বাড়ছে নি এবার? বাড়ছে না নি? আপনার কিতা নাম এগু? শাহ সুফি কসমেটিক্স। ঠিক আছে, শাহ সুফি একটা নাম পাইলাম। আপনার এই এলাকার বড় একটা মাজার। তো, চলে ভালা না নি? গরম একটু কম মনে হয়, একটু বেশি না নি? গরমে নিচ দেখছেন ঘামে গেছে, ফ্লোর ঘামে গেছে। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি রিলেশনের ভিতরে তো থান কাপড়, এরা তো ব্যবসা শেষ পর্যায়ে। থান কাপড়র ব্যবসা তো শেষ পর্যায়ে না নি? অইছে নি ব্যবসা এবার? আচ্ছা, রিলেশন করছো তো ভালাইলে? ওকে। খান কর্নার। যাই হোক, আমরা একদম শেষ পর্যায়ে আছি। সারা, এগুলো হলো কি সারা কালেকশন। আনরেডি না রেডি? আনরেডি তে তো আর এখন শেষ টাইম। অইছে নি ব্যবসা এবার? সবর শেষে আর আপনার হলো গিয়ে আগে। আগে। সিলেটের ম্যাগাজিন। তো যাই হোক, মোটামুটি ও সাইডে দেখি একটু ঠান্ডা আছে, ওবাদি বাতাস আয় মনে হয় থুড়া থুড়া। না কিতা? হয়। চলের নি ভাই সাহেব? আচ্ছা ভাই সাহেব, চললেও হইল। আপনি তো বহুত আরামে আছেন, চেহারাও সুন্দর দেখি, আর ও যে বাতাস খাইরা। হয়। হয়। এগুলো হলো সিলেটের magazine YouTube channel. আচ্ছা, আপনারা সবাই ভাই ঈদ মুবারক। হয়। নতুন নিত্য নতুন কাপড় চোপড় আছে, শার্ট প্যান্ট। জমজম কইলা কদে? জমজম বস্ত্রালয়। হ্যাঁ। আপনারা গোবিন্দগঞ্জ রিলেশন টাওয়ার, যেটাও লাগে, জেন্টস, লেডিস, সবগুলা মাল আছে, আপনারা আইবা সীমিত মূল্যে। সীমিত মূল্যে আইবা। যাই হোক, এদিকে একটু ঠান্ডা লাগে। আপনারা দেখেন, আমরা আছি রিলেশনে। আর এবার রিলেশন তারা একটু ভালো করে রাখার চেষ্টা করেছেন একদম লাস্ট কর্নারে। আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি রিলেশনের অবস্থা এবং পরিস্থিতি কি। গত বছর দিয়েছিলাম করোনার সময় রিলেশন থেকে এইরকম ঈদের সময় আপনাদেরকে। এবারও আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আপনাদের জন্য একটি ভিডিও উপস্থাপন করলাম। তো মোটামুটি প্রত্যেকটি দোকানেই ভালো ভালো কালেকশন আছে এবং বাচ্চাদের আইটেম প্রত্যেকটি দোকানে আছে। আপনারা চাইলে এখান থেকে নিতে পারেন আপনাদের পছন্দের পণ্যগুলো। জমজম বস্ত্রালয়, এটা রিলেশনের একদম শেষ মাথায়। আর এটা কিতা? শাহেদ master and sauce নি? সস নি কেন এখানে মাঝে? হ্যাঁ? ইউ কিতা? দোকান নি? টেইলার নি? শাখা ভিতরে নাই না? উপরে। হ্যাঁ। এক আধুনিক থান হাউস। চলের নি ভাই সাহেব, আধুনিক থান হাউস? চলের। আপনারার তখন লাস্ট টাইম পাঞ্জাবির কাপড় পাওয়া যায় না কিতা? ও আচ্ছা, ঠিক আছে, পাঞ্জাবির কাপড় আছে না নি? যাই হোক, চলুক, চালাউক্কা, একটু ঠান্ডা বেশি আজকে, একটু আমরা তাড়াতাড়ি বারোই যাবো আর কি। আজকে খুব ঠান্ডা। ই কয়দিনের মাঝে এবার গরম, ইলা ঠান্ডা দিছে না। ওলা ঠান্ডা দিছে। নিচর ফ্লোর ঘামি গেছে দেখইন নাই ঠান্ডায়। কিতা খবর ভাই সাহেব, অকল চলের নি আপনারার? ঠান্ডায় আপনারার ফ্লোর ঘামি গেছে। আপনারা এসির ব্যবস্থা করুক্কা। ও না, ঈদর পর পর কুরবানির ঈদর আগে এসি লাগাউক্কা, কারণ মাজন সাবর লগে মাতিয়া মালিকর। জি, না, এটা আমরা চিন্তা ভাবনা আছে। হয়, কারণ অইলো গিয়া আপনারার মার্কেটর অনেক সুনাম আছে রিলেশনর। আর সুন্দর একটা মার্কেট, এসি দিলাইলে আরো সুনাম বাড়বো। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি রিলেশন। আপনারা সবাই ভালো থাকেন, সুস্থ থাকেন, নিরাপদে থাকেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকেন। কথা বলছিলাম আমি আমরিন সাগর। আবারও কথা হবে, দেখা হবে অন্য কোনো জায়গা থেকে, অন্য কোনো মার্কেট থেকে। আল্লাহ হাফেজ। 70 টাকা দিবানি?